దగ్గు ఎందుకు వస్తుంది, దగ్గుకి కాఫ్ సిరప్ వాడడం మంచిదేనా అని అంటే, దగ్గు ఎందుకు వచ్చింది అని కనుక్కున్న దాన్ని బట్టి దగ్గుకి చాలా కారణాలు ఉన్నాయి. ఇట్స్ నాట్ ఓన్లీ రిలేటెడ్ అబౌట్ ద లంగ్స్ వల్లనే దగ్గు రావాలని లేదు. లంగ్స్ వలన రావచ్చు, లేకపోతే లంగ్స్ చుట్టూరా ఉన్న పొరలు అంటారు, ప్లూరా అంటారు, ప్లూరల్ డిజార్డర్స్ వల్ల రావచ్చు. లంగ్స్కి సప్లై చేసే వెజల్స్ అంటారు, పల్మనరీ వాస్కులేచర్ అంటారు. సో ఆ పల్మనరీ వాస్కులేచర్, ఆ వెజల్స్కి సరైన రక్త సరఫరా లేకపోయినా దానివల్ల రావచ్చు. అండ్ మోస్ట్ కామన్ కాజ్ ఆఫ్ ద కాఫ్, అందరూ కాఫ్ వస్తే ఊపిరితిత్తుల్లో ప్రాబ్లం ఉంది అని అనుకుంటారు, బట్ మా బుక్లో నేర్పించేది మోస్ట్ కామన్ కాజ్ ఆఫ్ ద కాఫ్ ఇస్ ద GERD, అంటే గ్యాస్ట్రిక్ ట్రబుల్. అది ఆల్మోస్ట్ ఈ రోజుల్లో అందరికీ ఉంటుందండి గ్యాస్ట్రిక్ ట్రబుల్. సో GERD వల్ల వచ్చేది మోస్ట్ కామన్ కాజ్ ఆఫ్ ద కాఫ్. సో అది 5 హార్ట్ ఊపిరితిత్తుల మధ్యలోనే ఉంటుంది కాబట్టి, సో హార్ట్లో ప్రెషర్ ఎక్కువ అయ్యి ఏమన్నా కంప్రెస్ అవుతుంది ఊపిరితిత్తులకి అని అంటే హార్ట్ ప్రాబ్లమ్స్ వల్ల కూడా దగ్గు రావచ్చు. అండ్ ఈ థొరాక్స్ అంటారు, ఈ మొత్తం మనకి చెస్ట్ కేజ్ని థొరాక్స్ అంటాం మనం. ఈ థొరాక్స్ మొత్తంలో ఎక్కడన్నా సరే గడ్డలు కానీ ఏమన్నా ఉన్నా సరే, అది మనకి ఈ పైప్, ఇది విండ్ పైప్ అంటారు ఊపిరి తీసుకునేది, అదేమన్నా కంప్రెస్ చేస్తుంటే గాలి సరిగ్గా లోపలికి వెళ్ళకపోవడం వల్ల కాఫ్ రిఫ్లెక్స్ అన్నది దెబ్బతింటుంది. సో అది. అండ్ మోస్ట్ ఇంపార్టెంట్లీ మనం ఇది మాట్లాడుతున్నాము, దగ్గుతున్నాము, ఏమన్నా చెప్తున్నాము అని అంటే ఇవన్నీ నరాల సప్లై కరెక్ట్గా ఉంటేనే అవుతుంది. సో దెర్ ఈస్ కాఫ్ సెంటర్ ఇన్ ద బ్రెయిన్. సో కాఫ్ సెంటర్ అది ఇంకా ఎక్స్ట్రీమ్ అండి. కాఫ్ సెంటర్ ఏమన్నా దెబ్బతింటే దానివల్ల కూడా కాఫ్ రావచ్చు. సో ఇవి చాలా కారణాలు ఉన్నాయి కాఫ్కి. సో అది మనం కారణం కనుక్కున్నాక దానికి తగ్గట్టు ట్రీట్మెంట్ ఇవ్వాలి. దేర్ షుడ్ బి సమ్ రీజన్ ఫర్ ఎవ్రీ సిమ్టమ్ ఇన్ ద పర్సన్. సో ఇఫ్ దేర్ ఈజ్ ఎ కాఫ్, ఖచ్చితంగా దానికి కారణం ఉంటుంది. సో మనం కారణం సరిగ్గా కనుక్కోగలిగితే ట్రీట్మెంట్ కూడా సరిగ్గా ఇవ్వాలి. అండ్ ఎస్, ట్రీట్మెంట్ ఈజ్ నెసెసరీ. కాఫ్ సిరప్ అంటే బికాస్ కాఫ్ ఈజ్ అ వెరీ డిస్టర్బింగ్ థింగ్, అది మీకు తెలిసిందే. మనకి కాఫ్ చేస్తే వీ హ్యావ్ టు కీప్ లీవ్ ఫర్ 1 day or 2 days to our work wherever we go. కాఫ్ రాకూడదు కాబట్టి వీ యూస్ ద కాఫ్ సప్రెసెంట్స్. సో ఆల్రెడీ కాఫ్ సప్రెసెంట్స్ లైక్ కొన్ని ఉన్నాయి, కొడీన్ అట్లాంటివి. సో అట్లాంటివి ఆల్రెడీ బ్యాన్ చేశారు మన ఇండియాలో. సో అవైతే మనం తీసుకోవట్లేదు. బట్ ఇట్ విల్ రిలీఫ్ ద కాఫ్. యా, ఇట్స్ నాట్ లైక్ ఇఫ్ ఇట్ ఈస్ ప్రాపర్లీ ప్రిస్క్రైబ్డ్ బై ఏ డాక్టర్ ఇన్ ఏ పర్టికులర్ డోస్ అండ్ పర్టికులర్ ఇన్ని టైమ్స్ తీసుకోవాలి, రోజుకి ఇంత ml తీసుకోవాలి అండ్ ఇన్ని రోజులు మాత్రమే తీసుకోవాలి అన్నది వీ విల్ బి నోయింగ్. అది ప్రాపర్ గైడెన్స్లో చేస్తే ఇట్ ఈజ్ ఆల్వేస్ ఓకే.